రాత్రి చీకట్లో దగ్గు చప్పుల్లో బిడ్డ ఊపిరిలో భారమైన శబ్దం. తల్లి ఆతృతగా కౌగలించుకుంది. నాన్న గందరగోళంగా మెడికల్ షాప్కి పరిగెట్టాడు. ఒక దగ్గు సిరప్ తీసుకున్నాడు. ఆ సిరప్ తన బిడ్డను దగ్గు నుంచి విముక్తి చేస్తుంది అన్న ఆశ ఆ తండ్రిది. కాని ఉదయం సూర్యకిరణాలు దూసుకొచ్చేలోపే చిన్నారి గొంతు మూగబోయింది. ఆడుకోవాల్సిన చేతులు చల్లబడ్డాయి. నవ్వుకోవాల్సిన పెదాలు గడ్డకట్టాయి. జీవితం ఒక్క రాత్రిలో ఆగిపోయింది. ఇలా మధ్యప్రదేశ్, రాజస్థాన్లో 14 మంది చిన్నారులు చనిపోయారు. ఇదంతా చూసిన వైద్యులు ఆందోళన పడ్డారు. తల్లిదండ్రులు విలపిస్తూ ప్రశ్నించారు, మా పిల్లలను చంపింది ఎవరు? సిరప్ లోపల ఏముంది? మరణానికి దారి తీసిందేంటి? ఇలా ప్రశ్నలు గాల్లో తేలుతున్నాయి. సమాధానాలు మాత్రం ఎక్కడా లేవు. మధ్యప్రదేశ్ చింద్వారా జిల్లాలో ఇటీవల ఒక పెద్ద కలకలం చెలరేగింది. 15 రోజుల వ్యవధిలో 6 చిన్నారులు ఒక్కొక్కరుగా కిడ్నీ సమస్యలతో మరణించారు. ఈ పిల్లలు సాధారణ దగ్గు కారణంగా కాఫ్ సిరప్పే తాగారు. కానీ ఆ తర్వాత వారి ఆరోగ్యం ఒక్కసారిగా క్షీణించింది. వాంతులు, ఊపిరి సమస్యలు వచ్చి చివరికి మూత్రపిండాలు పనిచేయకపోవడంతో ప్రాణాలు కోల్పోయారు. ఇదే తరహా మరణాలు పొరుగున ఉన్న రాజస్థాన్లోనూ నమోదయ్యాయి. సికర్, భారత్పూర్ జిల్లాల్లో చిన్నారులు సిరప్ తాగిన తర్వాత కుప్పకూరడం ప్రజల్లో భయాన్ని మరింత పెంచింది. ఈ అనుమానాలతో ప్రభుత్వ యంత్రాంగం వెంటనే కదిలింది. ఆరోగ్య మంత్రిత్వ శాఖ ప్రత్యేక బృందాలను పంపింది. నేషనల్ డిసీజ్ కంట్రోల్ సెంటర్ అధికారులు బాధిత ప్రాంతాలకు వెళ్లి దగ్గు సిరప్, నీరు, ఆహారం, రక్త నమూనాలను సేకరించారు. ల్యాబ్ పరీక్షలు ప్రారంభమయ్యాయి. కొన్ని నివేదికలు బయటకు వచ్చాయి. అయితే సిరప్లో పెద్దగా విష పదార్థాలు లేవని నివేదికలు చెప్తున్నాయి. అయినా చిన్నారుల మరణాలకు అసలు కారణం ఇంకా స్పష్టంగా బయటపడలేదు. రాష్ట్ర ప్రభుత్వాలు పరిస్థితిని దృష్టిలో ఉంచుకుని కొన్ని కంపెనీల దగ్గు సిరప్స్ ను తక్షణమే మార్కెట్ నుంచి వెనక్కి పిలిపించాయి. కొన్ని బ్యాచ్లను అయితే పూర్తిగా నిషేధించాయి. ఫార్మసీలలో సిరప్ కొనుగోలు చేసేందుకు వచ్చిన తల్లిదండ్రుల కళ్లల్లో మాత్రం ఇంకా ఆందోళన కనిపిస్తోంది. ఒక బాటిల్ మందు ప్రాణాన్ని కాపాడుతుందా లేక ప్రాణం తీసేస్తుందా అన్న అనుమానం ప్రతి కుటుంబాన్ని కలవరపెడుతోంది. నిజానికి దగ్గు అనేది చాలా సాధారణ సమస్యే. చిన్న పిల్లలు దగ్గుతుంటే తల్లిదండ్రులు తక్షణం మందు కోసం పరుగులు తీస్తూ ఉంటారు. చాలా మందికి దగ్గు సిరప్ ఒక సాధారణ పరిష్కారంలా కనిపిస్తుంది. కానీ నిజానికి ఆ బాటిల్ లోపల ఏముంటుంది? సాధారణంగా దగ్గు సిరప్స్ లో యాంటీహిస్టమైన్ మందులు, కొన్ని సందర్భాల్లో కోడెన్ లాంటి బలమైన పదార్థాలుంటాయి. మెథార్ఫాన్ లాంటి రసాయనాలు కూడా ఉంటాయి. ఇవి శరీరంలో దగ్గు ప్రతిస్పందనను తగ్గించడానికి ఉపయోగపడతాయి. పెద్దవాళ్లకు ఈ ఔషధాలు ఒక పరిమితి వరకు సహాయపడతాయి. కానీ చిన్నారుల శరీరం మాత్రం చాలా సున్నితమైంది. 2 సంవత్సరాలలోపు పిల్లల్లో ఈ మందులు తీవ్రమైన చెడు ప్రభావాన్ని కలిగించొచ్చు. ఊపిరి ఆడకపోవడం, నాడీ వ్యవస్థ సరిగా పనిచేయకపోవడం లాంటి సమస్యలు రావచ్చు. అందుకే 2 సంవత్సరాలలోపు పిల్లలకు దగ్గు సిరప్ ఇవ్వకూడదని కేంద్ర ప్రభుత్వం ఇప్పటికే స్పష్టమైన హెచ్చరికను జారీ చేసింది. అయితే కేవలం వయస్సు కారణం మాత్రమే కాదు, కొన్నిసార్లు దగ్గు సిరప్ తయారీ సమయంలో జరిగే పొరపాట్లు ప్రాణాంతకంగా మారతాయి. కొన్ని కంపెనీలు తగిన నియంత్రణ లేకుండా విషపూరిత రసాయనాలు కలిసేలా తయారు చేసిన సందర్భాలు గతంలో చూసాం. ముఖ్యంగా డైథిలిన్ గ్లైకాల్స్, ఎథిలిన్ గ్లైకాల్స్ లాంటి పారిశ్రామిక రసాయనాలు అనుకోకుండా సిరప్స్ లో కలిస్తే అవి కిడ్నీలను నాశనం చేస్తాయి. చిన్నారుల శరీరం ఆ విషయాన్ని తట్టుకోలేక వెంటనే కుప్పకూలిపోతుంది. మరి ఇలాంటి పరిస్థితులు ఎందుకు వస్తున్నాయి? మందులు అమ్ముతున్న కంపెనీలు సరైన ప్రమాణాలు పాటించడం లేదా? ప్రభుత్వం తనిఖీల్లో బలహీనత చూపుతోందా? లేక వైద్యులు సిరప్స్ అవసరం లేకపోయినా ఎక్కువగా సూచిస్తున్నారా? ఈ ప్రశ్నలే ఇప్పుడు ప్రతి ఒక్కరి మనసులో తన్నుకొస్తున్నాయి. వాస్తవానికి ఇండియాలో దగ్గు సిరప్ చుట్టూ కలకలం ఇవాళ రేగుతున్నా ఇదే కదా గతంలో ప్రపంచంలోని ఇతర దేశాల్లోనూ కనిపించింది. 2022లో ఆఫ్రికా ఖండంలోని చిన్న దేశం గాంబియా భయంకరమైన వార్తను చూసింది. అక్కడ 66 మంది చిన్నారులు ఒక్కసారిగా మరణించారు. దీనికి కారణం ఇండియా నుంచి ఎగుమతి చేసిన దగ్గు సిరప్స్. ఆ సిరప్స్ లోపల ఉండాల్సింది ఔషధం. కానీ పరీక్షల్లో ప్రాణాంతకమైన రసాయనం ఉందని బయటపడింది. డైథిలిన్ గ్లైకాల్. ఇది నిజానికి యాంటీఫ్రీజ్ ద్రవం. పారిశ్రామిక ఉపయోగాల్లో వాడేది. కానీ ఒక్క తప్పిదం వల్ల అది మందులో కలిసింది. ఫలితం ఏమైంది? చిన్నారుల కిడ్నీలు ఒక్కొక్కటిగా మూతపడ్డాయి. తల్లిదండ్రుల కళ్ల ముందే పిల్లలు మరణించారు. ఆ ఘటనపై ప్రపంచ ఆరోగ్య సంస్థ గట్టిగా హెచ్చరించింది. అదే ఏడాది చివరిలో ఉజ్బెకిస్తాన్లో కూడా ఇలాంటి దురదృష్టమే చవిచూసింది. అక్కడ 15 మందికి పైగా పిల్లలు చనిపోయారు. కారణం మళ్లీ దగ్గు సిరపే. ఈసారి అది డాక్1 మ్యాక్స్ అనే సిరప్. తయారీ స్థలం ఇండియానే. నోయిడాలోని ఒక కంపెనీ దీన్ని తయారు చేసింది. అక్కడ కూడా అదే సమస్య. విషపూరిత రసాయనాలు కలవడం. ఉజ్బెకిస్తాన్ ప్రభుత్వం వెంటనే ఆ మందును నిషేధించింది. కంపెనీ లైసెన్స్ రద్దయింది. ఈ 2 ఘటనలు ఇండియా పేరును అంతర్జాతీయంగా దెబ్బతీశాయి. ఫార్మసీ ఆఫ్ ది వరల్డ్ అని గర్వంగా చెప్పుకునే ఇండియా ప్రాణాంతక సిరప్స్ వల్ల ప్రపంచవ్యాప్తంగా విమర్శలు ఎదుర్కొంది. గాంబియా, ఉజ్బెకిస్తాన్ మాత్రమే కాదు, మరో కొన్ని
ఆఫ్రికన్ దేశాలు కూడా భారతీయ సిరప్స్ పై అనుమానంతో నిషేధాలు అమలు చేశాయి. ఇదంతా పేద దేశాల్లో జరిగిన ఘటన కావడంతో ఇండియాలో దీనిపై ఆశించిన స్థాయిలో చర్చ జరగలేదు. ఇప్పుడు భారత్లోని పిల్లలు చనిపోవడంతో ఇది ప్రధాన హెడ్లైన్స్ లో నిలిచింది. అయితే ఇప్పుడు అందరి ప్రశ్న ఒక్కటే, ఎందుకు పదే పదే ఇలాంటి ఘటనలు జరుగుతున్నాయి? ఒక బాటిల్ దగ్గు సిరప్ ప్రాణాన్ని కాపాడుతుందా లేక ప్రాణాన్ని తీసేస్తుందా అనేది ఇప్పుడు ఎవరు స్పష్టంగా చెప్పలేని పరిస్థితి. ప్రభుత్వం మాత్రం 2 సంవత్సరాలలోపు పిల్లలకు దగ్గు సిరప్ ఇవ్వకండి అని చెబుతోంది. అవసరం లేని దగ్గు మందుల వాడకాన్ని తగ్గించాలని చెబుతోంది. ఇటు తల్లిదండ్రులు కూడా ఒక ప్రశ్న అడుగుతున్నారు, నాణ్యతా ప్రమాణాలు పాటించకపోతే మన పిల్లలు ప్రాణాలు ఎలా సేఫ్గా ఉన్నట్టు? ఈ ప్రశ్నకు సమాధానాలు తక్షణం రావాలి. కఠినమైన నిబంధనలు, పారదర్శకమైన తనిఖీలు, బాధ్యులపై శిక్ష తీసుకోకపోతే నేటి విషాదం రేపటికి కొనసాగుతుంది. చివరిగా ఓ విషయాన్ని గుర్తుపెట్టుకోండి, దగ్గు అనేది సాధారణమే. సిరప్ అనేది ఒక చిన్న బాటిల్, కానీ ఆ చిన్న బాటిల్ లోపల దాగి ఉండే మిశ్రమం ఒక కుటుంబ భవిష్యత్తును నిర్ణయిస్తుంది. కాబట్టి జాగ్రత్తగా ఉండండి, తెలుసుకుని ఉండండి. ఆరోగ్యం కోసం తీసుకునే ఔషధమే మరణానికి కారణం కాకూడదు కదా. సో బీ కేర్ఫుల్. దిస్ ఇస్ అరుణ సైనింగ్ ఆఫ్.